歡迎大家嚟到 Hong Kong ICT Award 2024嘅 ICT Startup Award 嘅頒獎典禮。90幾間嘅初創公司裏面挑選15間，其實係即係好辛苦嘅事嚟嘅。今年呢，我哋就新設咗一個最佳人工智能嘅應用獎。咁啊，希望藉住呢個獎呢，亦都推廣人工智能呢喺各個唔同嘅產業裏面呢，做一個即係新嘅應用啦。祝願 ICT Startup Award 呢個殊榮呢，能夠帶領你哋呢走得更遠，衝出國際。ICT Startup Award 嘅目的呢，係為咗表揚同埋推廣本地優秀嘅業界同埋通訊科技嘅創新，以至到係應用嘅。其實特區政府會繼續啦，全方位咁推動創科。政府會撥款1.8億元，推出創科加速器先導計劃，吸引海內外具豐富經驗嘅初創專業企業服務機構咧嚟到香港。喺度，我衷心感謝所有支持呢一次比賽嘅業界人士同埋初創企業，多謝大家。其實唔係攞到獎就等於只有佢哋可以做得成功。攞獎固然係重要，攞唔到獎亦都唔係需要有任何嘅氣餒嘅，因為呢個只係成功路上嘅其中一個 point。大家喺呢個本地嘅 market 做好，跟住就走出去。香港始終係你嘅家。再次恭祝今次得獎所有嘅人。2024香港資訊及通訊科技獎資訊科技初創企業硬件與設備優異獎得主係 Gables Limited。我哋係 Gables 啦，咁我哋就透過咗結合科研成果同埋人工智能啦，就研合咗一套消防系統。ICT Startup Award 一直喺香港以嚟都係非常具認受性嘅獎項啦。咁呢個獎項絕對對於我哋團隊嚟講係一個極大嘅肯定同埋支持。If IoT Technology. We are the green technology company supported by the Polytechnic University and the Hong Kong SDP. We are the honor to present our green asset management and tree health monitoring solution at the Hong Kong ICT Award. R2D2。咁我哋 R2C2 咧，最主要係做一個機械人嘅平台，去容許唔同嘅機械人咧喺呢個平台裏面一齊去工作。咁我哋而家亦都同一啲嘅鐵路公司去合作，將我哋嘅機械人咧擺入去鐵路裏面去做啲全自動化嘅檢查㗎。Sota Robotics。那么这次获奖呢，既是对我们的一个过去成绩的一个肯定。實際上，我們公司在2022年成立以來呢，一直致力於高端的機器人裝備的生產與製造。金獎得主係 Green AI Technology Limited。我哋公司咧係用人工智能去實現垃圾分類嘅一間科技公司。好多謝大會頒呢個獎俾我哋啦，因為呢個係對我哋startup嘅一個肯定啦，亦都係我哋公司繼續發展落去嘅一個動力。相信即係我哋做 ICT 呢啲用技術嘅，其實都希望真係我哋嘅技術可以改變到呢個世界。希望政府同埋啲大企業咧，真係俾多啲機會我哋 startup 因為我哋真係好需要一啲機會去啟動或者去 initiate 一啲新嘅 initiative。Define Clean Limited。咁我哋係間綠色科技公司咧，專注研發同埋提供咧無水天然個人家居清潔消毒沖劑嘅。咁今次咧好開心可以獲得呢個 ICT 嘅 award，係對我哋公司一個好大嘅肯定。Recube Limited。Recube 咧係一間專注重用餐具租借服務嘅公司。今次攞到呢個 ICT Award 啦，其實係對我哋服務嘅一個肯定。我哋希望咧通過我哋服務咧，可以話到俾香港人知，其實咧重用都可以好簡單嘅。Live Sparrow Solutions Limited。最主要嘅 project 啦，其實就係一個人工智能幫無人機去揾失蹤人士嘅一個平台同埋一個方案啦。我哋都係針對一啲政府部門啊，或者係一啲搜救團隊做一個合作嘅。Greenology Group Limited。咁我哋咧係香港第一部24/7嘅智能攞賣站。咁我哋咧主要係攞賣一啲個人護理產品啦，同埋家居清潔用品嘅。咁多謝ICT Award 啦，俾我哋香港呢個業界啦有一個咁良好嘅平台啦，可以一齊去推動呢個環保走數嘅。金獎得主係 One Power Limited。
今日好開心可以攞到呢一個 ICT Gold Award。咁我相信咧，唔少朋友咧行過屋苑樓下或者商場咧，都見過我哋部飄書機嘅。咁今日再呼籲大家記得 download 我哋 OnePower 嘅 APP， 為你屋企本舊書揾一個新屋企。好感恩啦，因為咧我哋能夠獲得呢一個ICT Awards 嘅 Social Impact 嘅金獎啦。等我哋知道咧，其實我哋呢個科技創新咧，其實係可以好好咁樣幫助到個社會嘅。Alpha AI Technology Limited。Hello， 大家好，我哋公司係 Alpha AI。而我哋最主要嘅 product 係一個無人機大廈 AI 外牆檢測，所以我哋今次攞呢個獎係非常之榮幸，亦都希望可以借住今次嘅獎去將我哋應用帶俾唔同嘅社區，保障社區嘅安全。Dressel Limited。I'm Curtis and this is Alex. We are the founders of Dressel Limited. So our solution is a vision-based AI software for physical health. We feel great, actually. We feel great to be here. Pet-to-Life。Pet-to-Life 咧係一間以一個寵物嘅生物信息啦，咁去利用呢一個 AI 咧幫寵物去健康問題去做一個政策嘅。咁因為呢個 ICT Award 嘅比賽咧，其實係經過咗2輪啦，咁我哋見咗10幾20個 judge 咧，其實都俾咗唔同嘅 comment 我哋啦，去俾我哋 fine tune 我哋嘅 product 同埋去精進我哋嘅 business model。Legit App Limited。We have already authenticated over 3 million items and processing thousands of items daily. Proud to be one of the best startup companies recognized this year. Neuro DC Association Limited. And we are very honored to receive the award today. And thank you for HKICT. And this is really a golden opportunity for investors and also entrepreneurs and also inventors cross over with each other. 咁我哋兩個咧都係土生土長嘅。其實香港的確係有呢個咁樣實力咧，去培訓呢一啲創科嘅人員。咁我哋希望未來咧都會有更多嘅驚喜會帶到俾大家，可以喺創科嘅行業咧去繼續努力發展嘅。2024香港資訊及通訊科技獎資訊科技初創企業獎 Grand Award 大獎得主係 New DC Association Limited。再一次恭喜晒 Neuro DC Association Limited。咁今年 WTIA 咧又得到數字政策辦公室嘅支持咧，咁我哋又再去主辦呢個香港 ICT Award 嘅Startup 初創嘅獎項啦。If you are a startup, I would highly recommend that you join this competition. 咁我哋希望多啲嘅朋友、多啲嘅 founder 咧，可以 join 我哋呢個嘅 ICT Award， 號召更多像我們一樣的初創企業能夠加入進來，大家一起為香港的科技創新做出貢獻。If you have any good vision and want to join the startup ecosystem, ICT is definitely the best place. So see you next year in the competition. 咁我哋希望咧，今年嘅得獎者咧，即係繼續再接再厲，將佢哋嘅今年得到嘅成果咧，再去將我哋產品咧帶到去全世界，令到我哋香港嘅創科界咧越做越好。